ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މި ވަގުތު އަޅުގަނޑު އަޙްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހަމައަށް ހުޅުމާލެ ހޮސްޕިޓަލުން މި ބައްދަލުކޮށްލީ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމް ބޮޑުކުރުމަށްފަހު ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވާ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމް ރަސްމީކޮށް ހުޅުވާދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުމާލެ ހޮސްޕިޓަލަށް ވަޑައިގެންނެވުމާއެކީގަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އީއާރް ހުޅުވުމުގެ ރަސްމިއްޔާތު ފެށިގެންދާނެ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ޞިއްޙީ ވަޒީރު އަދި ހަމައެހެންމެ ދައުލަތުގެ ބައެއް ވަޒީރުންނާ ހުޅުމާލެ ހޮސްޕިޓަލް ހިންގުމަށް ހަވާލުވެފައިވާ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އަދި އިސް މެނޭޖްމަންޓް އަދި ހަމައެހެންމެ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އިސް ވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. ހުޅުމާލެ ހޮސްޕިޓަލް އީއާރް ބޮޑުކުރުމުގެ މަޝްރޫއަކީ މި ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މިދިޔަ އަހަރުގެ ފަހުކޮޅު އާރްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދިޔަ މަޝްރޫއެއް. މި މަޝްރޫއުގެ ދަށުން ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމަށް މިވަނީ ޖާގަ ދެގުނަ އިތުރު ކުރެވިފަ. މިހާތަނަށް މި ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމްގަ މި އޮޕަރޭޓް ކުރަމުން މިއައީ އެންމެ ހަތް އެނދުގެ ޖާގަޔާ އެކީގަ. އެހެންނަމަވެސް އާރްޑީސީއާ ހަވާލުކޮށްގެން މި ކުރިއަށް ގެންދެވުނު އެކްސްޕެންޝަން މަޝްރޫއުގެ ތެރެއިން އެނދުގެ އަދަދު މިވަނީ 14އަށް އިތުރު ކުރެވިފަ. އަދި މިއާއެކީގަ ހަމަ އެންމެ ޒަމާނީ އާލާތްތައް އެމަޖެންސީ ރޫމަކުން ބޭނުންވާނެ އެންމެ ފަހުގެ އާލާތްތައް، އެންމެ ފަހުގެ ޒަމާނީ ވަސީލަތްތައް މިތަނުގަ ގާއިމް ކުރެވިފައިވާކަން ހަމަ ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތުގަ އެމަޖެންސީ ރޫމް ރަސްމީކޮށް ހުޅުވާ ދެވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ އެތަނުގެ ވަސީލަތްތައް ބައްލަވާލެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ކަވަރޭޖްގެ ތެރެއިން އެ މަންޒަރުތައް ވެސް ގެނެސްދެމުން ދާނަން. ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން ޓާޝަރީ ފެންވަރަށް ގެނައުމަށްޓަކާ ބޭނުންވާ ވަސީލަތްތަކާ ހިދުމަތްތައް މިތަނުގަ ގާއިމްކޮށް، ސަރުކާރުގެ ފަރާތުން މި ހޮސްޕިޓަލަކީ މިހާރު ޓާޝަރީ ފެންވަރުގެ މަރުކަޒެއްގެ ގޮތުގަ ހިންގުމަށް ނިންމަވާ ރަސްމީކޮށް މިވަނީ ޓާޝަރީ ހޮސްޕިޓަލެއްގެ ފެންވަރުގަ ހިދުމަތް ދޭން ފައްޓަވާފަ. މިއާއެކީގަ އެމަޖެންސީ އަދި އެނޫންވެސް އެކި ދާއިރާތަކުން ހުޅުމާލެ ހޮސްޕިޓަލުން މީގެ ކުރިން ދެމުން އައި ހިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މިވީ މުއްދަތުގެ ތެރޭގައި ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. ހާއްސަކޮށް މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދާ އެމަޖެންސީ ރޫމަށް ބަލާލިކަމުގަ ވީނަމަވެސް، ޚާއްޞަކޮށް މާލެ ސަރަހައްދަކީ އެކްސިޑެންޓްތަކާ ނުރައްކާތެރި ހާދިސާތައް ވެސް ނިސްބަތުން އިތުރު ސަރަހައްދެއް ކަމަށް ވުމާއެކީގަ ވަކިން ހާއްސަކޮށް ހުޅުމާލެ ބަލާލާއިރު، ހުޅުމާލޭގަ މިވަގުތު ސަރުކާރުގެ ހުރި ހަމައެކަނި ހޮސްޕިޓަލަކީ ހުޅުމާލެ ހޮސްޕިޓަލް ކަމަށް ވުމާއެކީގަ، މި ސަރަހައްދުގަ ހިނގާ އެކްސިޑެންޓްތަކާ އަދި އެނޫންވެސް އެމަޖެންސީ ގިނަ ކޭސްތަކެއް މި ހޮސްޕިޓަލަށް އެބަ ރިޕޯޓް ކުރެވޭ. އެހެން ނަމަވެސް، އެންމެ އެކަށީގެންވާ އެމަޖެންސީ ރޫމެއްގެ ވަސީލަތްތައް ނުވަތަ ޖާގަ މިތަނުގަ މީގެ ކުރިން ގާއިމްކުރެވިފަ ނެތުމުގެ ސަބަބުން، ޚާއްޞަކޮށް އެމަޖެންސީ ގިނަ ކޭސްތަކެއް ވެސް އެހެން ހޮސްޕިޓަލްތަކަށް ރެފަރ ކުރަން ޖެހުން މީ ހަމަ މީގެ ކުރިން ހިދުމަތް ފޯރުކޮށްދިނުމުގަ މި ހޮސްޕިޓަލަށް ވެސް ކުރިމަތިވަމުންދިޔަ ވަރަށް ބޮޑު ދަތިކަމެއްގެ ގޮތުގަ ހޮސްޕިޓަލްގެ މެނޭޖްމަންޓުން ވެސް ފާހަގަކުރައްވާ. އެހެންނަމަވެސް މިއަދު މި ހުޅުވިގެންދާ އެމަޖެންސީ ރޫމާ އެކީގަ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މީގެ ކުރީގަ އެމަޖެންސީ ރޫމުން މި ދެމުންދިޔަ ހިދުމަތްތަކުގެ ޖާގަ ހާއްސަކޮށް އެނދުގެ ޖާގަ މިވަނީ 14 އެނދަށް ނުވަތަ މީގެ ކުރިން ހިނގަމުން އައި އަދަދަށްވުރެ ދެގުނަ އިތުރުކޮށްފަ. އަދި މިއާއެކީގަ ހަމަ އެންމެ ފަހުގެ ޒަމާނީ އާލާތްތައް އަދި ކުއްލި ފަރުވާ ދިނުމުގަ ބޭނުންވާ އެނޫންވެސް އެހެނިހެން ވަސީލަތްތައް މިތަނުގަ ގާއިމްކޮށްފަވާކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، ހުޅުމާލެ ހޮސްޕިޓަލުން ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށް ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މިވީ ކުރު މުއްދަތުގެ ތެރޭގައި ގިނަ ހިދުމަތްތަކެއް އަލަށް ޤާއިމްކޮށް، ޓާޝަރީ ފެންވަރުގަ ހުޅުމާލެ ހޮސްޕިޓަލް ރަސްމީކޮށް ހިދުމަތް ދޭން ފަށާފަ މިވަނީ މިދިޔަ ނޮވެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު. މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމް ހުޅުވުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي اتق الله ولا تطع الكافرين. ولا تطع الكافرين والمنافقين. إن الله كان عليما حكيما. واتبع ما يوحى إليك من ربك، إن الله كان بما تعملون خبيرا. وتوكل على الله، وكفى بالله وكيلا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ގަވަނިން ބޯޑްގެ ޗެއާޕާސަން ޑޮކްޓަރ ޢަބްދުލް ޢަޒީޒް ޔޫސުފް، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، ސަރުކާރުގެ އިސްވެރިން އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދަކީ ހުޅުމާލެ ހޮސްޕިޓަލާއި ގްރޭޓާ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ އެންމެހާ ރައްޔިތުންނަށް ނުހަނު ބޮޑު އުފަލަކާ ހިތްހަމަޖެހުމެއް ލިބިގެންދާނެ ދުވަހެއްކަން ޔަގީން. 21 އަހަރަށް ފަހު ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމް ޖާގަ ތަނަވަސް ޒަމާނީ އެމަޖެންސީ ރޫމެއްގެ ގޮތުގަ ހުޅުވި ޚިދުމަތް ފެށިގެންދާ އުފާވެރި ދުވަސް. މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިން ދެއްވި ކަމީ މި ޙަފްލާއަށް އިތުރު ފުރިހަމަ ކަމެއް ލިބިގެންދާ ކަމެއްކަން ޔަގީން. އެހެންކަމުން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް މި ދަންނަވާލަނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްއިން އަޅުގަނޑު ހުދުނާ ޙަލީމް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ހިއުމަން ރިސޯސް އޮފިސަރ އަލިއްޔާ އަލީ. ދެން އޮންނާނީ ހުޅުވިގެން މިދާ 14 އެނދުގެ އެމަޖެންސީ ރޫމާއި ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަން. ހުޅުމާލޭގަ ދިރިއުޅޭ މީހުންގެ އާބާދީ އިތުރުވަމުން ދިޔަ ވަރަކަށް، ސިއްހީ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ކުއްލި ހާލަތުގަ އެމަޖެންސީކޮށް ފަރުވާދިނުމުގެ ޤާބިލްކަން ވެސް އޮތީ އިތުރުކުރަން ޖެހިފަ. ނަމަވެސް މިކަމަށް އަމަލީ ސިފައެއް ނުގެނެވި ގިނަ އަހަރުތަކެއް ފާއިތުވެގެން ހިނގައްޖެ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ޒަޢާމަތާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، އެންމެ އިސްކަމެއް ދެއްވި އެއްކަމަކީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ހަރުދަނާކުރައްވާ، ޚިދްމަތުގެ ފެންވަރު މަތިކުރެއްވުން. މިގޮތުން 16 ނޮވެމްބަރު 2024ން ފެށިގެން ޓާޝަރީ ލެވެލްގެ ޚިދްމަތްދޭ މަރުކަޒަކަށް ހުޅުމާލޭ ހޮސްޕިޓަލް ބަދަލުކުރެއްވުމާއެކު، ހޮސްޕިޓަލުން ޚިދްމަތް ހޯދާ ފަރާތްތަކުގެ އުއްމީދުގަ ހަގީގީ ކުލަ ޖެހެން ފަށައިފި. ނިމިދިޔަ 2024 ވަނަ އަހަރަކީ ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ތާރީޚްގަ އާ ހަރުފަތްތަކަކަށް ވާސިލްވެވުނު ކާމިޔާބު އަހަރެއް. އަދި މި ހިނގާ 2025 ވަނަ އަހަރަކީ އިތުރަށް ކާމިޔާބު އަހަރަކަށް ހެދުމަށް ހޮސްޕިޓަލުން ދޭ ޚިދްމަތްތަކުގެ ފެންވަރު ރަނގަޅުކުރަން ހުއްޓުމެއް ނެތި މިދަނީ މަސައްކަތް ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަރުދަނާ ލީޑަރޝިޕާ ދުރު ވިސްނުންފުޅާ ސަރުކާރުން ކަނޑައަޅާފާ ސިއްހީ ސިޔާސަތުތަކުގެ ތެރެއިން ހުޅުމާލޭ ހޮސްޕިޓަލް އިތުރަށް ތަރައްޤީކޮށް، މި ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ފުރިހަމަ ސިއްހީ ޚިދްމަތެއް ފޯރުކޮށްދިނުމަށް ގިނަ ކަންތައްތަކެއް ވަނީ ރޭވިފަ. މީގެ ތެރެއިން އެއްކަމަކީ، 15 އޯގަސްޓް 2024ގަ ނިއު ޕޮލިސީ އިނީޝިއޭޓިވްއެއްގެ ގޮތުގަ ހުޅުމާލޭ ހޮސްޕިޓަލްގެ އީއާރް އެކްސްޕޭންޝަން ޕްރޮޖެކްޓް ހިންގަން ސަރުކާރުން ހަމަޖައްސަވާ، 2025 ވަނަ އަހަރުގެ ބަޖެޓްގަ މި މަޝްރޫޢު ހިމެނުއްވުމަށް މާލީ ވުޒާރާއިން އެންގެވުން. މި ނިންމެވުމާ ގުޅިގެން 8 ޑިސެމްބަރު 2024ގަ މި ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް ފެށި. މި ޕްރޮޖެކްޓް ކާމިޔާބު ކަމާއެކު ނިމިގެން މިދިޔައީ ހުޅުމާލޭ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމްގަ ފަރުވާދޭ އެނދުތަކުގެ އަދަދު ދެގުނަވުމުގެ ލަނޑުދަނޑި ހާސިލްވުމާއެކު. ހުޅުމާލޭ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމްގަ މިހާރު އެއްފަހަރާ 14 އެނދުގަ ބަލިމީހުން އެޑްމިޓްކޮށްގެން ފަރުވާ ދިނުމުގެ ގާބިލްކަން ހުންނާނެ. މިއަދު މިހުޅުވޭ ޒަމާނީ ތަނަވަސް އެމަޖެންސީ ރޫމާއެކު، މާލޭ ސަރަހައްދުގަ އާބާދީ އިތުރުވެ، މަގުތަކުގެ ހަލަބޮލިކަމުގެ ސަބަބުން ދިމާވާ އެކްސިޑެންޓްތަކާ، އެނޫންވެސް ކުއްލި އަދި އަވަސް ފަރުވާއަކަށް ބޭނުން ކޮންމެ ހާލަތެއްގަ މި ހޮސްޕިޓަލުން ވަގުތުން ރަނގަޅު ފަރުވާ ލިބެން ފަށާނޭކަން ވަރަށް ބޮޑަށް ޔަގީންވި. ޒަމާނީ މެޑިކަލް އާލާތްތަކާއެކު ފަރުމާކުރެވިފަވާ މި އެމަޖެންސީ ރޫމްގަ ކްރިޓިކަލް ބަލިމީހުންނަށް ޚާއްޞަ ފަރުވާ ދިނުމަށް ރިސަސިޓޭޝަން ރޫމެއް ވެސް ހުންނާނެ. ފުރާނައަށް ނުރައްކާވާ ހާލަތުގަ އަވަސް ފަރުވާ ދޭ އެންމެ ފުރިހަމަ އާލާތްތަކާއެކު މި ރޫމް ތައްޔާރުކުރެވިފަނީ ބޮޑެތި އެމަޖެންސީ ހާލަތްތަކަށް ޚާއްޞަ އިސްކަމެއް ދީގެންކަން ފާހަގަކުރަން. މީގެ އިތުރުން މިދިޔަ އަހަރު މި ހޮސްޕިޓަލްގަ އައިސީޔޫ، އެންއައިސީޔޫ އަދި އޯޓީސީގެ ޚިދްމަތް ވެސް ދޭން ފަށާފަވުމާއެކު، އަލަށް ޖާގަ ތަނަވަސްކޮށް، އެނދު ގިނަކޮށް، މި ފެށޭ އެމަޖެންސީ ފަރުވާގެ ސަބަބުން ބަލިމީހުންނަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބޭނެ. މި ހޮސްޕިޓަލަކީ ހުޅުމާލޭގަ ހުރި ހަމައެކަނި ސަރުކާރު ހޮސްޕިޓަލް ކަމުން، މި ސަރަހައްދުގަ ދިމާވާ އެކްސިޑެންޓް އަދި އެމަޖެންސީގެ ގިނަ އަދަދެއްގެ ކޭސްތައް ހުޅުމާލޭ ހޮސްޕިޓަލަށް ގެނެވޭ. ނަމަވެސް މި ހޮސްޕިޓަލްގަ އެމަޖެންސީ ރޫމްގެ ޖާގައިގެ ދަތިކަމާ، ކްރިޓިކަލް ހާލަތުގަވާ ބަލިމީހުންނަށް ފަރުވާ ދެވޭނެ އެކަށޭނެ ރިސަސިޓޭޝަން ރޫމެއް މީގެ ކުރިން ނެތުމުގެ ސަބަބުން އެހެން ހޮސްޕިޓަލްތަކަށް ބަލިމީހުން ފޮނުވަން ޖެހުން މިއީ ދިމާވަމުން ދިޔަ ވަރަށް އުނދަގޫ ހާލަތެއް. ހުޅުމާލެ ހޮސްޕިޓަލްގެ އަމާޒަކީ ހޮސްޕިޓަލްތައް ގްރޭޑް ކުރުމަށް އެކުލަވާލައިފާ ގައުމީ ސިއްހީ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޓާޝަރީ ފެންވަރުގެ ޚިދްމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަނގަޅު ފެންވަރުގަ ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުން. އެމަޖެންސީ ފަރުވާ ޚިދްމަތް ޒަމާނީކޮށް، އެނދުގެ އަދަދު ދެ ގުނަ ކުރުމުގެ މަސައްކަތް ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ވަރަށް ހަލުވި ސްޕީޑްގަ މި ފުރިހަމަ ކުރެވުނީ، ރައީސުލްޖުމްހޫރިއްޔާ މިކަމަށް ދެއްވި ސަމާލުކަމުގެ ބޮޑުކަމުން. މިއީ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށާ ފެންވަރު ރަނގަޅު ސިއްހީ ފަރުވާ ފަހިކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިސްކަމުގެ އުޖާލާ ހެއްކެއް. މި ފުރުސަތުގަ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ، ޚާއްޞަކޮށް ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިފެހެއްޓުމެއް ނެތި އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ގައުމީ ސިއްހީ ލަނޑުދަނޑިތައް ޙާޞިލްކުރުމަށްޓަކާ ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ހީވާގި މުވައްޒަފުން ކުރަމުންދާ ބުރަ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަވާ މަސައްކަތްޕުޅަށް އިތުރު ކާމިޔާބީ ދެއްވާށި. ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ ޚިދްމަތްތައް ކުރިއަރުވަން ސަރުކާރާ ރައްޔިތުން ގުޅިގެން މިކުރާ މަސައްކަތަށް އިތުރު ހަލުވިކަން ދެއްވާށި. ދިވެހިރާއްޖެއަށް ފާގަތި ދުވަސްތަކެއް މާތް ﷲ މިންވަރު ކުރައްވާށި. އާމީން. ކުރިއަށް އޮތީ މަރްޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް. އިބްރާހިމް ޢަބްދުއްރައްޒާޤް ޙަލީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަޅުމެންގެ ޞިއްޙީ ވުޒާރާގެ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަޅުމެންގެ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ގަވަނިން ބޯޑުގެ ޗެއާމަން ޑޮކްޓަރ ޢަބްދުލް ޢަޒީޒް ޔޫސުފް، އަދި ބޯޑް މެމްބަރުން، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މެނޭޖްމަންޓް، ހީވާގި މުވައްޒަފުން، ހުޅުމާލެ ހޮސްޕިޓަލްގެ ލޮބުވެތި މުވައްޒަފުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދު މި އުފާވެރި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ، އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ޙަފްލާއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، އެމަނިކުފާނަށް އަޅުމެން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އެކަމަށްޓަކާ ޝުކުރުވެސް ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ، ހުޅުމާލެއަކީ މި ސަރަޙައްދުގެ އެންމެ ބޮޑު އާބާދީއެއް ދިރިއުޅޭ ޝަހަރު. މި ޝަހަރުގަ އަޅުގަނޑުމެން އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 380,000ށްވުރެ ގިނަ މީހުންނަށް ހުޅުމާލެ ހޮސްޕިޓަލުން ޚިދުމަތް އެބަދެން. ޚިދުމަތް ދޭއިރު އަޅުގަނޑު ހަމަ ކުޑަކޮށް ޖެހިލަން ބޭނުންވަނީ ފާއިތުވެދިޔަ އަހަރުގެ ކުރިއަށް. 2023ގެ ކުރިން ހުޅުމާލެ ހޮސްޕިޓަލުގެ ހާލަތު އޮތީ އެންމެ އެކަށީގެންވާ ފެންވަރެއްގައެއް ނޫން. އަޅުމެންގެ ހޮސްޕިޓަލަށް ޚިދުމަތް ހޯދަން ތަންކޮޅެއް ކޮމްޕްލިކޭޓެޑް މާބަނޑު މީހަކު އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުމެން މި ޖެހެނީ އެވަގުތު ހަމަ ރިފަރ ކުރަން އެހެން ހޮސްޕިޓަލަކަށް އަޅުމެންގެ އެންއައިސީޔޫ ނެތުމާއެކީގަ. ހަމަ އެގޮތަށް ކްރިޓިކަލް ހާލަތްތަކުގަ ގެންނަ ބަލިމީހުން ވެސް އަޅުގަނޑުމެންނަށް މި ޖެހެނީ އީއާރުގެ ޖާގަ ދަތިކަމުގެ ސަބަބުން ކައިރި އެހެން ހޮސްޕިޓަލްތަކަށް ނުވަތަ އައިޖީއެމްއެޗަށް ރިފަރ ކުރަން. މީގެ ސަބަބުން ބަލިމީހުންނަށް އޭގެ ވަރަށް ބޮޑު ތަކުލީފްތަކެއް ދިމާވަމުން އެބަދޭ. ނަމަވެސް، އަޅުގަނޑު ދަންނަވާނީ، ރާއްޖޭގެ މި ދިމާވެފަ ހުރި ސިއްހީ ދާއިރާ ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން މި ކުރެއްވާ މަސައްކަތްތަކުގަ އަމަލީ ކުލަ ޖެހި އަޅުމެންނަށް ކާމިޔާބީތަކެއް މިއަދު މިވަނީ ހާސިލް ކުރެވިފަކަން. މިދިޔަ އަހަރު ނޮވެމްބަރު މަހު ހުޅުމާލެ ހޮސްޕިޓަލް ޓާޝަރީ ފެންވަރަށް ބަދަލު ކުރެވި، އަދި އޭގެ ސަބަބުން އޭގެ ތެރެއިން އަޅުމެން ހިދުމަތްތަކަށް އިތުރު ކުރިއެރުންތަކެއް މިވަނީ ގެނެވިފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ހަތަރު އޮޕަރޭޝަން ތިއޭޓަރާ، އައިސީޔޫއާ، އެންއައިސީޔޫއާ، ސީއެސްއެސްޓީއާ މި ހުރިހާ ތަނެއް ގާއިމް ކުރެވި ހިދުމަތް މިހާރު ފުޅާ ކުރެވިގެން އެބަދޭ. ހަމަ ޔަގީނުން ވެސް ހުޅުމާލޭގަ ހިދުމަތް ހޯދާ ރައްޔިތުންނަށް އައިޖީއެމްއެޗަށް ނުވަތަ އެހެން ހޮސްޕިޓަލްތަކަށް ރިފަރ ކުރަން ޖެހޭ ވަރު މިހާރު މަދުވެގެން މިވަނީ ގޮސްފަ. އަދި އަޅުގަނޑުމެން ހަމަ މި ފުރުސަތުގަ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހިދުމަތްތައް ތަރައްގީ ކުރަމުން ގެންދާ މި ދަނޑިވަޅުގަ އަޅުމެންނަށް ދެން ދިމާވެފައި އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މިވަނީ އަޅުމެންގެ އީއާރްގެ ޖާގާގެ ދަތިކަން، އަދި އީއާރްގެ ވަސީލަތްތައް މަދުކަން. މިކަމަކީ މުހިއްމު ކަމެއް ކަމަށް ފާހަގަ ކުރެވި، ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދުގެ ދަށުން އަޅުމެން މި އަހަރުގެ ޖެނުއަރީ މަހު އަޅުމެން އީއާރް ބޮޑުކުރުމުގެ މަސައްކަތް މި ފަށައިގެން އިރާދަކުރެއްވީތީ މިއަދު ނިންމާލެވިގެން މި ދަނީ. އަޅުމެންގެ މުވައްޒަފުންނަށް، އަޅުމެންގެ ޑޮކްޓަރުންނަށް، ނަރުހުންނަށް، އަޅުމެންގެ ހުރިހާ މުވައްޒަފުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އެއީ. މާދަމާއަކީ ދުނިޔޭގެ އިމަޖެންސީ މެޑިސިން ދުވަސް ކަމުގަ ވާތީ އެ ދުވަހާ ގުޅުވިގެން އަދި މި އީއާރުގެ ޚިދުމަތް އަޅުމެންނަށް ފެށިގެން ދާކަމީ އަޅުމެން ވަރަށް ފަޚުރުވެރިކަމާއެކީ އުފާކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި އީއާރު މިދިޔަ އަހަރުގެ 2023 ވަނަ އަހަރުގެ ކުރިން ޖެހިޖެހިގެން ތިން އަހަރު މި އީއާރު ބޮޑުކުރުމަށްޓަކާ އޭރުގެ ސަރުކާރުގެ ކެނޑިނޭޅި ތިން އަހަރު ޖެހިޖެހިގެން ބަޖެޓުގެ ހިމަނަން އަޅުމެން މަސައްކަތް ކުރި. މި ހޮސްޕިޓަލުގެ މެނޭޖްމަންޓު މަސައްކަތްތަކެއް ކުރި. އެކަމަކު ކޮންމެ އަހަރަކު ވެސް ހަމަ ބަޖެޓް ނުލިބި ހަމަ އެ މަޝްރޫއު ކުރިއަށް ނުގެންދެވިފަ ވަނީ. ނަމަވެސް މަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން އަޅުމެންނަށް މިކަން މިއަދު މިވަނީ ހާސިލް ކުރެވި، އަޅުމެންގެ ހޮސްޕިޓަލުން ދޭ ހިދުމަތްތައް ދެގުނަ، އީއާރުން ދޭ ހިދުމަތްތައް ދެގުނަ ބޮޑު ކުރެވިފަ. އަޅުގަނޑުމެންގެ އީއާރު ގާއިމް ކުރެވިގެން ދިޔައިރު، މި އީއާރަކީ ދެންމެ ރިޕޯޓުގައި ވެސް ފެނިވަޑައިގެންނެވި ފަދައިން ރިސަސިޓޭޝަން ރޫމަކާ އަދި އިތުރު އެހެން ވަސީލަތްތަކާ ހުރިހާ ބެޑެއްގަ މޮނިޓަރސް ހަރު ކުރެވި ވަރަށް ފުރިހަމަ ކަމާއެކީގަ އީއާރުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަށް ވެސް ފަސޭހަކަން ފެންނާނެ ގޮތަކަށް ގާއިމް ކުރެވިފަ އީއާރެއް ކަމުގަ ދަންނަވަން. ހަމަޔަގީނުން ވެސް އަޅުމެންނަށް މިކަންކަން މި ހާސިލް ކުރެވުނީ ސަރުކާރުން ޚާއްޞަކޮށް ރައީސް މިކަމަށް ދެއްވާ އަހައްމިޔަތުގެ ބޮޑުކަމުން. އަދި މިކަމުގަ މި އަޅުމެންގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ އަދި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިނޭވާގަ ސިއްހަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު، އަޅުމެންގެ ވަޒީރު މިނިސްޓަރ ނާޒިމް ދެއްވާ އަހައްމިޔަތުކަމާ، އެހީތެރިކަމާ، އަދި އަޅުމެންނަށް މި ބަޖެޓުގެ ކަންކަން ފަސޭހަކޮށްދެއްވުމަށް އަޅުމެންގެ ފައިނޭންސް މިނިސްޓަރ، މިނިސްޓަރ މޫސާ ޒަމީރު ދެއްވާ އަހައްމިޔަތުކަމާ އިސްނެންގެވުން އަޅުން ފާހަގަކޮށް، ދެ މިނިސްޓަރުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޝުކުރުގަ އަޅުމެންގެ ބޯޑުގެ ގަވަނިން ބޯޑުގެ ޗެއާ އަދި އަޅުމެންގެ ބޯޑު މެމްބަރުން ދެއްވާ އިރުޝާދަކީ އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރާ ކަމެއް. އެހެންމަ ބޯޑުގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ހަމަ ޔަގީނުން ވެސް މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ މިފަދަ ކަމެއް އަޅުމެންނަށް ހާސިލްވެގެން މި ދިޔައީ އަޅުމެންގެ ހީވާގި މުވައްޒަފުން މި ކުރައްވާ މިންނެތް ބުރަ މަސައްކަތް. މިކަމުގަ މެނޭޖްމަންޓާ އަޅުމެންގެ ކްލިނިކަލް، ނޮން ކްލިނިކަލް އަދި ސަޕޯޓް ސްޓާފުންގެ ހުރިހާ މުވައްޒަފުންނަށް ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި މި ނޭވާގަ ރައީސްގެ ދުރު ވިސްނުންފުޅުގެ ދަށުން އަޅުމެން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްތައް ހަތަރު ހޮސްޕިޓަލް މިހާރު ހުންނައިރު، އަޅުމެންނަށް ދެއްވާފައި އިރުޝާދަކީ ހޮސްޕިޓަލްތައް ވާދަވެރި ހޮސްޕިޓަލްތަކެއް ގޮތުގަ މަސައްކަތް ކުރުމުގެ ބަދަލުގަ ކޮލަބޮރޭޓް ކޮށްގެން އެއް ހޮސްޕިޓަލް އަނެއް ހޮސްޕިޓަލާ އެހީތެރިކަން ފޯރުކޮށްދީގެން މަސައްކަތް ކުރުމުގެ މާހައުލެއް ގާއިމް ކުރަން. އެކަން އިރާދަކުރެއްވީތީ އަޅުމެންނަށް މިވަނީ ފާހަގަވެގެން ގާއިމް ކުރެވިގެން ގޮއްސަ. އަޅުގަނޑުމެންގެ މި ހޮސްޕިޓަލްގަ، ހުޅުމާލެ ހޮސްޕިޓަލްގަ އޯޓީ ކޮމްޕްލެކްސްގަ ސަރޖަރީތައް ހެދުމަށް މިހާރު އައިޖީއެމްއެޗްގެ ޑޮކްޓަރުން ވެސް އަންނަ ގޮތަށް ހަމަޖެހި އެކަންކަން ފުރިހަމަވެގެން އެބަދޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މާލޭގަ އައިޖީއެމްއެޗްގެ ހޮސްޕިޓަލުގައި ހަމަ ހިދުމަތްތައް ފުޅާކުރަމުން ދާއިރު، އަދި ނައިޓް އޯޕީޑީއަށް މިކަންކަން ފުޅާކުރަމުން ދާއިރު، ހުޅުމާލެ ހޮސްޕިޓަލް ޑޮކްޓަރުންނަށް ވެސް އެ ފުރުސަތު ފަހިވެގެން ދާނެ ގޮތަށް ހަމަޖެހިގެން އެބަދޭ. އެހެން މިކަމުގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްގެ ހުރިހާ ހޮސްޕިޓަލްތަކެއްގެ މެނޭޖްމަންޓަށާ މުވައްޒަފުންނަށް، ޑޮކްޓަރުންނަށް، ނަރުހުންނަށް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އާދެ، ސިއްހީ ހިދުމަތް ހޮސްޕިޓަލްތަކުގެ ފުޅާކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ކެނޑިނޭޅި އެބަ ކުރިއަށް ގެންދަން. އެގޮތުން މިއަހަރު އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ހުޅުމާލެ ހޮސްޕިޓަލްގަ 30 އެނދުގެ ޑަޔަލިސިސް ސެންޓަރެއް ގާއިމްކުރުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. އެގޮތުން އިރާދަކުރެއްވިޔާ މިއަހަރުގެ މިނިވަން ދުވަހާ ދިމާކޮށް އަޅުގަނޑުމެން 30 އެނދުގެ ޑަޔަލިސިސް ޔުނިޓުގެ ޚިދުމަތް ފަށާނަން. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ވިސްނާފަ މިއޮތީ މިއަހަރު އިރާދަކުރެއްވީތީ ހޮސްޕިޓަލުގަ، މި ހޮސްޕިޓަލަށް ދިމާވެފަ އެނދުގެ ދަތިކަމަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިހާރު މި ހިދުމަތް ދެމުން ގެންދާ ބިލްޑިންގަ 28 އެނދުގެ ވޯޑެއް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް ފެށުމަށް އަޅުގަނޑުމެން ޕްލޭން ކޮށްފަ މި ވަނީ. މީގެ އިތުރުން މެންޓަލް ހެލްތް ސެންޓަރެއް ގާއިމްކުރުމަށް، އިންޕޭޝަންޓް އައުޓްޕޭޝަންޓް ހިދުމަތް ދެވޭ ގޮތަށް މެންޓަލް ހެލްތް ސެންޓަރެއް ގާއިމްކުރުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ފަށާނަން. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ދުރާސްތާ ޕްލޭންގެ ދަށުން ހަމަ ރައީސްގެ ވަރަށް ޚާއްޞަ އިސްނެންގެވުމެއްގެ ތެރެއިން އަޅުގަނޑުމެން މި ހުޅުމާލެ ހޮސްޕިޓަލް ގޯތި ތެރޭގަ 250 އެނދުގެ ހޮސްޕިޓަލް ބިލްޑިންއެއް ގާއިމްކުރުމުގެ ޕްލޭންތައް ވެސް މިހާރު ކުރިއަށް ދާތީ އެ ވާހަކަ ވެސް ދަންނަވާލަން. އާދެ، އަޅުގަނޑު ދުޢާއަކީ މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ މުވައްޒަފުން މި ކުރައްވާ މަސައްކަތުގަ އަދި ރައްޔިތުންގެ ދުޅަހެޔޮ ކަމަށްޓަކާ ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ މި ކުރާ މަސައްކަތުގަ ﷲ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަށް ފަހި ގޮތްތައް މިންވަރު ކުރެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. ދެން އޮތީ މި ހަފްލާ އެކަމަކަށް ޚާއްޞަވެގެންދާ 14 އެނދުގެ އެމަޖެންސީ ރޫމް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަސްމީކޮށް ހުޅުވާ ދެއްވާ ބައްލަވާލެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ މިނިސްޓަރ އޮފް ހެލްތް އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ގަވަރނިން ބޯޑްގެ ޗެއާޕާސަން ޑޮކްޓަރ ޢަބްދުލް ޢަޒީޒް ޔޫސުފް، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އިބްރާހީމް ޢަބްދުއްރައްޒާޤް ޙަލީމް، އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ސަމާހާ އިބްރާހީމް އެމަޖެންސީ ރޫމް ސަރަހައްދަށް ވަޑައިން ދެއްވުން އެދެން. ރަސްމީކޮށް ހުޅުވާދެއްވުން. އެގޮތުން ހުޅުމާލެ ހޮސްޕިޓަލްގެ މައި އިމާރާތުގަ މި ގާއިމްކޮށްފަ 14 އެނދުގެ އެމަޖެންސީ ވޯޑް ހުޅުވާދެއްވުމުގެ ގޮތުން، ރައީސުލްޖުމްހޫރިއްޔާ އެ ވޯޑުގެ ނަން ބޯޑު ކައްސަވާ ދެއްވާނެ. އަދި އެއަށްފަހު އެތަނުގަ ގާއިމްކުރެވިފަ ހުރި ވަސީލަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާނެ. އެމަނިކުފާނުގެ އަރިހުގަ މި ރަސްމިއްޔާތުގަ ނުވަތަ މި ހަފްލާގަ ސިއްހީ ވަޒީރު އަދި ހަމައެހެންމެ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އިސް މެނޭޖްމަންޓް ބައިވެރިވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހުޅުވައިދެއްވުމުގެ ގޮތުން އަޅުން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ، ރައީސުލްޖުމްހޫރިއްޔާ އަދި މިހާރު އަޅުމެންނަށް މި ފެނިގެން މި ދަނީ އެމަޖެންސީ ރޫމް ހުޅުވުމުގެ ގޮތުން ޚާއްޞަ ކޮށްފަވާ ބޯޑް ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙު ކޮށްދެއްވާ މަންޒަރު. އާދެ، އެމަޖެންސީ ރޫމް ހުޅުވާ ދެއްވުމަށްފަހު އެތަނުގެ ވަސީލަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާ މަންޒަރު މިވަގުތު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެމުން ދަނީ. ހުޅުމާލެ ހޮސްޕިޓަލް ހުޅުވާ ހިދުމަތް ދޭން ފެށިތާ 21 އަހަރު ވެގެން ދިޔައިރު، މިއީ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ތާރީހުގަ އެމަޖެންސީ ވޯޑަށް މިހާ ދިގު މުއްދަތެއްގެ ތެރޭގަ ޒަމާނީ ބަދަލުތަކެއް ގެނެވުނު ފުރަތަމަ ފަހަރުކަން މި ހަފްލާގަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން ހުޅުމާލެ ހޮސްޕިޓަލް ހިންގަވާ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން މީގެ ކުރިން ވަރަށް ދަތިތަކަކާ އެކު ޖާގައިގެ ގޮތުން އަދި ވަސީލަތުގެ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް ވަރަށް ގިނަ ދަތިތަކަކާ އެކު އެބޭފުޅުން ހިދުމަތް ފޯރުކޮށްދެމުން ދިޔައީ. އެހެނަމަވެސް މިހާރު މި ހުޅުވުނު ނުވަތަ ހުޅުމާލެ އެމަޖެންސީ ރޫމަށް މި އިތުރު ކުރެވުނު ޖާގަޔާ އެކީގަ އެންމެ ފަހުގެ ޒަމާނީ އާލާތްތައް އަދި ހާއްސަކޮށް ސިއްހީ ކުއްލި ފަރުވާ ބޭނުންވާ ހާލަތްތަކުގަ އެ ބޭނުންވާ ފަރުވާގެ ނިޒާމް އަދި ވަސީލަތްތައް މިތަނުގަ ގާއިމް ކުރެވިފައިވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިގޮތުން މި އެމަޖެންސީ ރޫމް އެކްސްޕޭންޑް ކުރުމުގެ ޕްރޮޖެކްޓް ސަރުކާރުން ކުރިއަށް ގެންދަވާފަ މިވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލު ކުރައްވައިގެން، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އާރްޑީސީން މި މަސައްކަތް ކޮށް ނިންމާ، މިއަދު މިތަނުގެ ހިދްމަތް އިފްތިތާޙު ކުރެވިގެން ދާ ކަމީ، ހޮސްޕިޓަލުން ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ ސިއްހީ ހިދްމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަށް ލިބިގެންދާ ހަމަ ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ ހުޅުމާލެ ހޮސްޕިޓަލުން ވެސް ފާހަގަ ކުރައްވާ. މި މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މިދިޔަ އަހަރުގެ ފަހުކޮޅު ފަށާ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން، ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ތައްޔާރީތައް ވެފަ، ހަމަ އެއާއެކީގަ ވަރަށް ފުރިހަމަ ވަސީލަތްތަކަކާ އެކީގަ މި ތަން ހުޅުވިގެން ދިޔަ ތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ. މި މަޝްރޫޢުގެ ދަށުން ހުޅުމާލެ ހޮސްޕިޓަލްގަ މިހާރު ބޭނުންކުރަމުންދާ އެމަޖެންސީ ރޫމްގަ މި ފަރުވާ ދޭ އެނދުތަކުގެ އަދަދު މިވަނީ 14 އެނދަށް އިތުރު ކުރެވިފަ. ޒަމާނީ މެޑިކަލް އާލާތްތަކާއެކު ފަރުމާކޮށްފަވާ މި ރޫމްގަ އެންމެ ޚާއްޞަ އެއް ކަމެއްގެ ގޮތުގަ ކްރިޓިކަލް ބަލިމީހުންނަށް ޚާއްޞަ ފަރުވާ ދިނުމަށް ރިސަސިޓޭޝަން ރޫމެއް މިވަނީ ގާއިމް ކުރެވިފަ. މި ފުރާނަޔަށް ނުރައްކާވާ ހާލަތުގަ އަވަސް ފަރުވާ ދެވޭ އެންމެ ފުރިހަމަ އާލާތްތަކާއެކު ތައްޔާރު ކޮށްފަވާ ތަނެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިއާއެކީގަ ބޮޑެތި އެމަޖެންސީ ހާލަތްތަކަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ހަމަ މި ތަން ފަރުމާ ކުރެވިފަވާކަން ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން ފާހަގަކުރައްވާ. އާދެ، ހުޅުމާލެ ހޮސްޕިޓަލަކީ ހުޅުމާލޭގަ މިވަގުތު ހުރި ހަމައެކަނި ސަރުކާރު ހިންގާ ހޮސްޕިޓަލް ކަމަށް ވުމާއެކީގަ ހުޅުމާލޭގަ ދިމާވާ އެކްސިޑެންޓްތަކާ އެމަޖެންސީ ގިނަ ކޭސްތަކެއް މި ހޮސްޕިޓަލަށް ދުވާލެއްގެ މައްޗަށް ހަމަ ރިޕޯޓް ކުރެވެމުން ގިނަ އަދަދަކަށް ދާއިރު، އެމަޖެންސީ ރޫމްގެ ޖާގައިގެ ދަތިކަމަކީ މިހާތަނަށް ވެސް ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލަށް ކުރިމަތިވެފައި ވަރަށް ބޮޑު ގޮންޖެހުމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވިގެން މި ދަނީ. އެހެން ނަމަވެސް، މި ހުޅުވުނު އެމަޖެންސީ ރޫމާ އެކީގަ މިކަމަށް ހަމަ ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެކަން ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން ވެސް ފާހަގަކުރައްވާ. ހާއްސަކޮށް މިދެންނެވި ކަހަލަ ކްރިޓިކަލް ކޭސަސްތައް މީގެ ކުރިން މި ހޮސްޕިޓަލަށް ރިޕޯޓް ކުރެވުނެއް ކަމަކު އެކަށީގެންވާ ވަސީލަތް ނެތުމާ އަދި ހާއްސަކޮށް ކްރިޓިކަލް ހާލަތުގަ ބަލިމީހުންނަށް ފަރުވާ ދެވޭނެ އެކަށޭނަ ރިސަސިޓޭޝަން ރޫމެއް މީގެ ކުރިން ނެތުމުގެ ސަބަބުން މިފަދަ ގިނަ ކޭސްތަކެއް ހަމަ ހުޅުމާލޭގެ އެހެން ހޮސްޕިޓަލްތަކާ އަދި ބައެއް ހާލަތްތަކުގަ މާލޭގެ ހޮސްޕިޓަލްތަކަށް ވެސް ހަމަ ރިފާ ކުރަން ޖެހޭ. އެހެންކަމުން މިއަދު މި އިފްތިތާޙު ކުރެވުނު ނުވަތަ ހިދުމަތް ދޭން ފެށުނު އެމަޖެންސީ ރޫމާ އެކީގަ މިކަމަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. ހުޅުމާލެ ހޮސްޕިޓަލުން ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރޭގަ ދާދި ފަހުން މިވަނީ އައިސީޔޫ، އެންއައިސީޔޫ އަދި އޯޓީސީގެ ހިދުމަތްވެސް މި ހޮސްޕިޓަލްގަ ގާއިމްކޮށް ދޭން ފަށާފަ. އެހެންނަމަވެސް އަލަށް މި ޖާގަ ތަނަވަސްކޮށް އެނދު ގިނަކޮށް މި ފެށުނު އެމަޖެންސީ ރޫމްގެ ސަބަބުން މިފަދަ ވޯޑްތަކުން ވެސް ހާއްސަކޮށް ބަލިމީހުންނަށް މި ކްރިޓިކަލް ހާލަތެއްގަ ފަރުވާ ދޭން ޖެހިއްޖެ ކަމަށް ވާނަމަ ހަމަ އިތުރު ލުއިތަކެއް، އިތުރު ފަސޭހަތަކެއް ލިބިގެން ދާނެކަން ހުޅުމާލެ ހޮސްޕިޓަލުން ފާހަގަ ކުރައްވާ. އަދި ހުޅުމާލެ ހޮސްޕިޓަލުން ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ފެންވަރު މަތިކުރުމަށް ސަރުކާރުން މި ކުރައްވާ މަސައްކަތްތަކަށް ބަލާލާއިރު ހަމަ ގިނަ ހިދުމަތްތަކެއް އަލަށް ގާއިމްކުރަން ކުރިން ވެސް ފާހަގަކުރިހެން ޓާޝަރީ ފެންވަރުގަ ހުޅުމާލެ ހޮސްޕިޓަލް ރަސްމީކޮށް ހިދުމަތް ދޭން ފަށާފަ މިވަނީ މިދިޔަ ނޮވެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު. މީވެސް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހުޅުމާލެ ހޮސްޕިޓަލްގެ މިވީ 21 ވަނަ އަހަރުގެ ދިގު ތާރީހުގެ ތެރޭގަ ހަމަ ހޮސްޕިޓަލަށް ލިބުނު އެންމެ ބޮޑު އެއް ކުރިއެރުމުގެ ގޮތުގަ ހޮސްޕިޓަލްގެ މެނޭޖްމަންޓުން ވެސް ފާހަގަ ކުރައްވާ ކަމެއް. ޓާޝަރީ ފެންވަރަށް ހުޅުމާލެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށް މި ކުރެވުނު މަސައްކަތްތަކުން ހަމަ ގިނަ ހިދުމަތްތަކެއް އަލަށް މިތަނުގަ ގާއިމް ކޮށްފަ އެބަވޭ. އެގޮތުން ޒަމާނީ ވަސީލަތްތަކާއެކު ހަތަރު އޮޕަރޭޝަން ތިއޭޓަރުގެ އޮޕަރޭޝަން ތިއޭޓަރ ކޮމްޕްލެކްސްއެއް މިހާރު މިވަނީ މި ހޮސްޕިޓަލްގަ ގާއިމް ކުރެވިފަ. މިތަނުގަ މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ ލޮލުގެ ބަލިތަކަށާ، ކަށީގެ ބަލިތަކަށާ، އަންހެނުންގެ ބަލިތަކުގެ އިތުރުން އާއްމު ސަރޖަރީތަކަށް ޚާއްޞަ އޮޕަރޭޝަން ރޫމްތަކެއްކަން ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރުން 10 އެނދާއެކު އިންޓެންސިވް ކެއާ ޔުނިޓް، އައިސީޔޫ ރޫމެއް ވެސް މިހާރު މި ހޮސްޕިޓަލްގަ ގާއިމް ކޮށްފަ އެބަވޭ. މި ޔުނިޓްގަ ގައިންގަޔަށް އަރާ ބަލިތަކުގަ ހާލު ބޮޑުވާ މީހުންނަށް ގާތުން ފަރުވާ ދިނުމަށް އައިސޮލޭޝަން ޔުނިޓެއް ވެސް މިވަނީ ގާއިމް ކުރެވިފަ. އަދި ޒަމާނީ ވަސީލަތްތަކާއެކު ގާއިމްކޮށްފައިވާ ތިއޭޓަރ އޮޕަރޭޝަން ކޮމްޕްލެކްސްއާ އައިސީޔޫގެ އިތުރުން ވެސް ހަމަ ދަރިމައިވުމުގެ މައްސަލަތައް ދިމާވާ މީހުންނަށް ފަރުވާ ދިނުމަށް ނިއޯނޭޓަލް އިންޓެންސިވް ކެއާ ޔުނިޓެއް ވެސް މި ހޮސްޕިޓަލްގަ ދާދިފަހުން ގާއިމް ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ޔުނިޓަކީ ވެސް ހަމަ ޒަމާނީ ފެންވަރުގަ ތަރައްޤީ ކުރެވިފައިވާ ތަނެއް. ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފެންވަރު މަތިކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް އަނެއްކާވެސް ހަމަ އިތުރުވެގެންދާ އާ ބޮޅެއްގެ ގޮތުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ހިދުމަތް ފުޅާކުރެވި ޖާގަ ތަނަވަސް ރޫމެއް މިއަދު ހުޅުވިގެންދާއިރު މި އަނެއްކާވެސް ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހިދުމަތްތަކަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ ހުޅުމާލެ ހޮސްޕިޓަލުން ފާހަގަކުރައްވާ. މިވަގުތު އަޅުމެންނަށް ފެނިގެން މި ދަނީ މި ހޮސްޕިޓަލްގަ އަލަށް މި ގާއިމް ކުރެވުނު އެމަޖެންސީ ރޫމްގެ ވަސީލަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވަމުން ގެންދަވާ މަންޒަރު. އެމަނިކުފާނުގެ އަރިހުގަ ސިއްހީ ވަޒީރާ އަދި ހަމައެހެންމެ މާލޭ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އިސް މެނޭޖްމަންޓް އަދި ހުޅުމާލޭ ހޮސްޕިޓަލްގެ ހަމަ އިސް މެނޭޖްމަންޓް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މިތަނުން ލިބެން ހުރި ވަސީލަތްތަކާ ހިދުމަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ އޮޅުންފިލުވަމުން ގެންދަވާ މަންޒަރު އަޅުމެންނަށް ދެންމެ ފެނިގެން މިދިޔައީ. އާދެ، މިހާތަނަށް އައިއިރު ހުޅުމާލޭގަ އެމަޖެންސީ ފަރުވާގެ ހިދުމަތްތައް ފޯރުކޮށްދެމުން މިދިޔައީ އެންމެ ހަތް އެނދުގެ ރޫމެއްގަ ކަން ހަމަ ފާހަގަކޮށްލަން. އެހެންނަމަވެސް، އަލަށް މި އިތުރު ކުރެވުނު އެމަޖެންސީ އެކްސްޓެންޝަން ޕްރޮޖެކްޓްގެ ސަބަބުން އެނދުގެ ޖާގަ އިތުރު ކުރެވުމާ އެކީގަ މުޅި ތަނުގަ ގާއިމްކުރެވިފަ ހުރި ވަސީލަތްތަކަށް ބެލިކަމުގަ ވީނަމަވެސް، ސިއްހީ ކުއްލި ފަރުވާގެ ނިޒާމް ޒަމާނީ އާލާތްތަކާ ޒަމާނީ ވަސީލަތްތަކުގެ އެހީގަ ފޯރުކޮށްދެވޭކަން ކަށަވަރު ކުރެވިގެން ދާނެކަން ހުޅުމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން ފާހަގަކުރައްވާ. މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ހުޅުމާލެ ހޮސްޕިޓަލްގެ އެމަޖެންސީ ރޫމް ހުޅުވުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގެ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.